హలో గాయ్స్, ఆర్ యు రెడీ ఫర్ అనదర్ అడ్వెంచర్? ఈ రోజు మనం ఎల్పి నుండి వర్క్లా వరకు బోట్లో జర్నీ చేయబోతున్నాం. ఎలా అని మాత్రం మీకు ఒక క్వశ్చన్ వచ్చింది కదా మైండ్లో. చూడండి ఎలాగో. లెట్స్ గో. అదే మరి ట్రావెల్ డాన్సర్ కిరణ్ అంటే మరి మామూలుగా ఉండదు. మనతోటి కొత్త కొత్త రూట్లు కనిపెడతాం. వే ఫైండర్. ఇప్పుడు మార్నింగ్ 9:30 అవుతుంది. మనం వెళ్ళి వెంటనే ఒక ఫెర్రీ క్యాచ్ చేయాలి. ఫెర్రీ అంటే బోట్ అనమాట. చలో గైస్, అడ్వెంచర్.